ॐ मंगुष्टाभ्यां नमः क्लीं तर्जनीभ्यां नमः सौ नंदनाभ्यां नमः सौ क्लीं कनिष्ठकाय ऐं मध्यम ऐं मंगुष्टाभ्यां नमः क्लीं तर्जनीभ्यां नमः सौ मध्यमाभ्यां नमः क्लीं कनिष्ठकाभ्यां ऐं करतलकर पृष्ठाभ्यां नमः ऐं हृदयाय नमः क्लीं सौ शिखराय वर्षाय सौ कवचाय हूं क्लीं नेत्रत्रयाय वाउषट ऐं अस्त्राय फट ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो महो ज्योतिरसो भूर्भुवस्सुवरोमिति दिक्पन्दः ध्यानम् ओंकारं हिंदु संयुक्तं नित्यं ध्यायन्ति योगिनं कामदं मोक्षदं चैव ओमाय शत्रुनाशाय मदगजवारणाय महाशास्त्री नमः ज्वालज्वालशूद असीयजमानस्य सर्वशत्रुनसंहरसंरक्षैमलाभां कुरुकुतुष्टग्रहं त्वत्स्वाहा ओंकारं हिंदु संयुक्तं नित्यं ध्यायन्ति योगिनं कामदं मोक्षदं चैव ओंकाराय नमो नमः ओंकार सर्ववेदानां सारस्तत्वप्रकाशक अचत्समाधानम् अंशूनां प्रकाशयते ऐं क्लीं सौ सौ क्लीं ऐं ॐ क्लीं स्वाहा भूत महादेवस्थैर्यम् आलोचनं सुखोपाधिं सत्यलत्रं च देहि मे नित्यसम्पदां बुद्धिर्बलं यशोधैर्यं निर्धैर्यं रोगदाजाड्यं वाक्पदं च देहि मे वायुनन्दनमूलतो ब्रह्मरूपाय मध्यतो विष्णुरूपाय कृतशिवरूपाय त्रयम्बकमजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकम् वन्दनात् मृत्योर्मुक्षी मां भूतात् असतो मा सत्यमय तमसो मा ज्योतिर्गमय मृत्योर्मा मृतङ्गमय ॐ श्रीं ह्रीं क्लीं ऐं सौ सौ ऐं ह्रीं श्रीं क्लीं ग्लौं ग्लौं भर्तृगणपतिवरवरदा सर्वजनं मे वशननाय स्वाहा गंग्लौं भर्तृगणपतिवरवरदा सर्वजनैहृदयं स्तम्भस्तम्भये स्वाहा स्थावरं जङ्गमं व्याप्तं येन चराचरं दर्शितं येन तस्मै श्रीगुरवे नमः ज्ञानानन्दमयं देवं निर्मलास्फुटकीर्तिमादारं सर्वविद्यानां भयग्रीवम् उपास्महे स्वाहा नमस्ते उच्छिष्ट भारत लेडीज एंड जेंटलमैन प्रैक्टिसिंग डांसर्स एस्पायरिंग डांसर्स स्कॉलर्स मेडिकल प्रैक्टिशनर्स साइंटिस्ट्स इन देयर रेस्पेक्टिव डोमेन्स एज आई वाज स्पीकिंग अबाउट the very aspect of matrikanyasas in cross reference to tantra and mantra aspect. However, I will be explaining the tantra and mantra aspect in a much detailed way in the coming videos. In this video, let me take the Matrika Nyasas aspect from the viewpoint of how exactly they interpret in the sense how exactly they get translated this Prakritika Bhasha system where the sounds play a key role. And incidentally, we have to be thankful to Abhinav Gupta, who was from the Kashmiri Shaivism, which more or less deals with the same. And in fact, this happens in Sabarimalai also. Their base is more or less based on the Tantra and mantra aspect, because they have all kinds of mudras that they put. Ee video loni tantram mantram matrika nyasal dwara
ఏ విధంగా అది చెప్పబడ్డది, ఏ విధంగా అది చేయబడ్డది ఏంటి అనేది చూద్దాం. నేను మాతృకన్యాసాల్లో వచ్చే పాత వీడియోలో చెప్పినట్లుగా అదే విధంగా ఉన్నది. అసలు ఏంటి, అసలు తంత్రం మంత్రం గురించి నేను సపరేట్గా ఇంకో వీడియో చేస్తాను. దీంట్లో నేను ఎక్స్ప్లెయిన్ చేయడం చాలా ఉన్నది, తెలుగులో నాకు చెప్పడం అవ్వదు. దయచేసి నన్ను క్షమించగలిస్తే క్షమించండి. ఈ విషయంలో నేను ఇంగ్లీష్లో చెప్తాను, అర్థం చేసుకోగలిస్తే చేసుకోండి. హిందీ మే భీ బతాఊంగా లేకిన్ ఆప్ ఇంగ్లీష్ మే సమజ్ లీజియేగా. తంత్ర ఆర్ మంత్ర కా అభినవ్ గుప్తా జిస్నే ఏ మాతృకన్యాసా జో హై నాట్య శాస్త్ర కో కేసే నాట్య శాస్త్ర కో ఉన్కే విశ్లేషణ మే కేసే ఉపయోగ్ కియా. कृपया करके मुझे क्षमा कीजिएगा, मैं अंग्रेजी में बोलूँगा. मैं आप अंग्रेजी में समझ लीजिए हो सके तो. अगर कुछ है तो आप मेरे ईमेल में पूछ लीजिएगा. एवटना प्रश्न उंटे कनक ईमेल यानी फोन नंबर उन्ना दे दांट्लो कांटेक्ट चेयंडि. नेनु मोत्तानि chapter whatever questions you have please do email to do message me on my email or the phone number. Kindly forgive me in case if there are any wrongs happening, because I am also a human being. I am just trying to do whatever that mother is saying. Shri Guru Bhyo Namaha. Uchchishta Bharata. Now, I was talking about Matrika Nyasas and their importance in the respective in our daily life. Now, in this video, let's see how exactly they play key role in mudras. When you put mudras or what mudras and perform bhavas, anubhavas, charis and vyabhicharis, because hands and legs movement start happening. Sorry about that. Hands and leg movements start happening, and this is where the yoga shastra or yoga maya touches. Am, Aam, Namaha, both of these touch upon head and mouth. With we use middle finger, little fingers and index finger. Am aam chesetappudu హెడ్ అంటే బుర్ర, మౌత్ ఈ వేళ్ళు ఈ వేళ్ళు వాడతాం. అలాగే ఇం ఈం రెండు కళ్ళు ఉన్నాయి, ఎడం వైపు కుడి వైపు, లెఫ్ట్ అండ్ రైట్ ఐ, బాయా ఆర్ దాయా హాంక్ ఆంక్. సర్ అమ్ బోలే తో సర్ కో టచ్ కర్తే, ఆమ్ బోలే తో ఇస్కో టచ్ కర్తే. ఆర్ ये वाली जो यूज करते हैं, और ये वाली और ये वाली, ये तीन फिंगर्स जो है यूज करते हैं. वी यूज दीज थ्री फिंगर्स. ये मूड फिंगर लो मन वाड़ता हूँ. मच्छदी आखरदी मल्ली
ఇది అక్కడ మనం అర్థం చేసుకోవాల్సింది. ఈం ఇం ఈం అనేటప్పుడు ఈ రెండు కళ్ళు ఎడంవైపు కుడివైపు, లెఫ్ట్ అండ్ రైట్ ఐ రెస్పెక్టివ్లీ, థంబ్ ఇది ఇది వాడతాం. థంబ్ అండ్ దిస్ ఫింగర్ వి యూస్. ఊమ్ రెండు చెవులు, ఎడం చెవు కుడి చెవు, రైట్ అండ్ లెఫ్ట్ ఇయర్, అదే అగైన్ ద సేమ్ థింగ్. మళ్ళీ దీన్ని కూడా అదే మనం వాడతాం, థంబ్ ఫింగర్ ఇది, రింగ్ ఫింగర్ అంటాం దాన్ని. ఇస్కో రింగ్ ఫింగర్ రింగ్ క్యా బోల్తా రింగ్ ఫింగర్ రింగ్ ఫింగర్ రింగ్ ఫింగర్ అండ్ థంబ్. ఊమ్ టూ ఇయర్స్, ఎడం చెవు కుడి చెవు, లెఫ్ట్ ఇయర్ అండ్ రైట్ ఇయర్. ఏ జో లెఫ్ట్ ఇయర్ ఆర్ రైట్ ఇయర్ కో టచ్ కర్తే ఉస్మే బి థంబ్ ఆర్ రింగ్ ఫింగర్ యూస్ కర్తే. రమ్ రీమ్ రిమ్ నాస్ట్రల్స్, లెఫ్ట్ అండ్ రైట్ నాస్ట్రల్స్, హియర్ ఆల్సో వి యూస్ థంబ్ అండ్ రింగ్ ఫింగర్ అగైన్. రిమ్ రీమ్ చిక్స్ బుగ్గలు, ఎడం బుగ్గ కుడి బుగ్గ, ఇండెక్స్ ఫింగర్ మిడిల్ ఫింగర్ రింగ్ ఫింగర్. అండర్స్టాండ్ దిస్ బాత్ కోసం, ఇండెక్స్ ఫింగర్ మిడిల్ ఫింగర్ ఇండెక్స్ ఫింగర్ మిడిల్ ఫింగర్ అండ్ రైట్ ఫింగర్. రిమ్ రిమ్ అప్పర్ లిప్ పెదవులు, లోవర్ లిప్ కింద పెదవి పై పెదవి. యహాపే అప్పర్ లిప్ లోవర్ లిప్ యూస్ కర్తే, వి యూస్ అప్పర్ లిప్ అండ్ లోవర్ లిప్, ఓన్లీ మిడిల్ ఫింగర్ ఇక్కడ మిడిల్ ఫింగరే మనం వాడతాం. హియర్ యహాపే హమ్ లోగ్ మిడిల్ ఫింగరే యూస్ కర్తే. ఓం ఔం అప్పర్ రో ఆఫ్ టీత్, అప్పర్ రో ఆఫ్ టీత్ మనం వాడతాం. ఇండెక్స్ ఫింగర్ మిడిల్ ఫింగర్ మళ్ళీ లోవర్ లోవర్ రో ఆఫ్ టీత్. అమ్ అహా క్రౌన్ ఆఫ్ హెడ్, క్రౌన్ ఆఫ్ హెడ్ అంటే బుర్రపై. ఇక్కడ కూడా మనం మిడిల్ ఫింగర్ వాడతాం ఇలాగా, యహాపే బి మిడిల్ ఫింగర్ యూస్ కర్తే. కమ్ ఖామ్ రైట్ షోల్డర్ లోవర్ ఎల్బో, ముడుకుల దగ్గర. రైట్ షోల్డర్ అంటే ఇక్కడ భుజం, ఇక్కడ టచ్ చేస్తాం. మిడిల్ లిటిల్ ఫింగర్, లెఫ్ట్ హ్యాండ్ వాడతాం మనం ఇక్కడ. యహాపే మిడిల్ ఫింగర్ లిటిల్ ఫింగర్ వాడ, యహాపే జో హై మిడిల్ ఫింగర్ ఆర్ లిటిల్ లిటిల్ ఎండ్ రింగ్ ఫింగర్. వి యూస్ మిడిల్ అండ్ లిటిల్ రింగ్ ఫింగర్. గమ్ ఘామ్ రైట్ రిస్ట్ మిడిల్ రింగ్ అండ్ లిటిల్ ఫింగర్ అగైన్.
नम चम फिंगर टिप्स ऑफ द राइट पाम, पाम अंटे इधी चेयी, फिंगर टिप्स अंटे इवी मनो कड़िला वाड़तों। चम छम लेफ्ट शोल्डर राइट एल्बो, एल्बो अंटे मुड़कुलो मल्ली इदे वाड़ता मल्ली इकड़ कूडानु मिडिल रिंग लिटिल फिंगर अंटे इदी लिटिल फिंगर अंटे इदी रिंग फिंगर अंटे इदी बात को समझो। मिडिल बोले तो ये, रिंग फिंगर बोले तो ये, लिटिल बोले तो ये। घम गम घम राइट रिस्ट बेस ऑफ द फिंगर्स, बेस ऑफ द फिंगर्स, बेस ऑफ द फिंगर्स अंटे इधी गम रिस्ट अंटे ई रिस्ट इधी इलागा नम छम फिंगर टिप्स ऑफ द राइट हैंड, फिंगर टिप्स अंटे इगोट इदी दीन अंटाम मनं। वीटन्निटिकी चूस्ते कनुक मिडिल फिंगर रिंग फिंगर लिटिल फिंगर मनं वाड़तां इकड़ा। जम जम रिस्ट लेफ्ट रिस्ट इदी रिस्ट अंटे इदी रिस्ट बोले तो ये, यहां पर भी मिडिल फिंगर रिंग फिंगर लिटिल फिंगर। जम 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 बोले तो रिस्ट लेफ्ट रिस्ट बेस ऑफ द फिंगर्स, बेस ऑफ द फिंगर्स बोले तो ये, यहां पे भी मिडिल फिंगर रिंग फिंगर लिटिल फिंगर। नम टम थम टिप्स ऑफ द फिंगर, टिप्स ऑफ द फिंगर अंटे दीन अंटाम। राइट हिप, రైట్ హిప్ అంటే హిప్ అంటే ఇది కిందని కాళ్ళకి పైన కొంచెం కొన్ని అడుగులు దాన్ని అంటాం మనం హిప్. వాడేటప్పుడు కూడాను మిడిల్ ఫింగర్ రింగ్ ఫింగర్ లిటిల్ ఫింగర్. ఢమ్ రైట్ యాంకిల్, యాంకిల్ అంటే ఇక్కడ కిందని కాళ్ళ కిందని ఎక్కడైతే ఆడవాళ్ళు పట్టీలు కట్టుగా పట్టీలు పెట్టుకుంటారో దాన్ని యాంకిల్ యాంకిల్ అంటాం మనం. యాంకిల్ బోలేతో పేర్ కే నీచే జహాన్ పే చెప్పల్ పహన్తే మనం చెప్పల్ పహన్తే ఉస్కో యాంకిల్ బోల్తే డమ్ ఢమ్ డమ్ బోలేతో రైట్ యాంకిల్ ఢమ్ బేస్ ఆఫ్ ద ఫింగర్ ఆఫ్ ద రైట్ ఫుట్ పాదాల దగ్గర ఫింగర్స్ ఏవైతే ఉంటాయో చిన్నవి ఆ అడుగులు అవి ఢమ్. ఇక్కడ కూడా మనం వాడేది మిడిల్ ఫింగర్ రింగ్ ఫింగర్ లిటిల్ ఫింగర్. నమ్ టిప్ ఆఫ్ ద ఫింగర్ టిప్ టిప్స్ ఆఫ్ ద ఫింగర్స్ ఆఫ్ ద రైట్ ఫుట్, టిప్స్ ఆఫ్ ద ఫింగర్స్ ఆఫ్ ద రైట్ ఫుట్ అంటే నమ్ శబ్దం అక్కడ టమ్ థమ్ రైట్ హిప్
base, right hip base ante kaalaki koncham paina akkada thumb ante left knee, left knee ante mudukulu, left knee bole to ye left left leg ke upar jo rehta hai wahan pe dum dum, left ankle, लेफ्ट एंकल बोले तो जैसे मैं बोला वहां पे, और बेस ऑफ द फिंगर्स ऑफ द लेफ्ट फुट, लेफ्ट फुट बोले तो वहां पे जो है वहां पे लेफ्ट फुट बेस ऑफ द फिंगर्स ऑफ द लेफ्ट फुट अंटे इकड़ा अकड़ा मन की बेस अंटे किंदनी मनो పాదాలు ఎలాగైతే నడుస్తామో ఆ పాదాలు పెట్టేటప్పుడు అది కిందని అది వస్తుంది. నమ్ పమ్, టిప్ ఆఫ్ ద ఫింగర్స్ ఆఫ్ ద లెఫ్ట్ ఫుట్, టిప్ ఆఫ్ ద ఫింగర్స్ ఆఫ్ ద లెఫ్ట్ ఫుట్ మళ్ళీ ఇది అక్కడే వస్తుంది. వాపస్ వైపే చేస్తా ఫమ్ బమ్, రైట్ సైడ్, రైట్ సైడ్ అంటే కుడివైపు, ఫమ్ లెఫ్ట్ సైడ్, బమ్ లోవర్ బ్యాక్, లోవర్ బ్యాక్ అంటే కొంచెం కింద, లోవర్ బ్యాక్ పోలేతో థోడా సమీచే, భమ్ నేవల్ అంటే బొడ్డు అంటాం మనం కదా అది, మమ్ అబ్డోమెన్, అబ్డోమెన్ అంటే వెనకాతల, ఇది ఈ అబ్డోమెన్ ఉంటుంది కదా దీన్ని వెనకాతల ఇది దీన్ని అంటాం అబ్డోమెన్ బోలేతో పీచే జో హే ఏ వాళ్ళ జైసే మే ఖడా హూ. ఎం హార్ట్, హార్ట్ అంటే గుండె ఇక్కడ ఇక్కడ వస్తుంది ఇక్కడ. రమ్ ఆర్మ్, రైట్ ఆర్మ్ పిట్, రైట్ ఆర్మ్ పిట్ ఇది రైట్ ఆర్మ్ పిట్. లమ్ బ్యాక్ ఆఫ్ ద హెడ్ ఇది ఇక్కడే మనకి చెప్పాలంటే ఆ శక్తి ఏదైతే ఉంటుందో ఆ ఎనర్జీ పాస్ అవుతుంది. వమ్ లెఫ్ట్ ఆర్మ్ పిట్ ఇది లెఫ్ట్ ఆర్మ్ పిట్. షమ్ మూవ్ ద లెఫ్ట్ పామ్ అలాంగ్ విత్ ద హోల్ రైట్ హ్యాండ్ ఫ్రమ్ హార్ట్ టు ద ఫింగర్ ట్రిప్ ఫింగర్ టిప్స్. ఇక్కడి నుంచి ఫింగర్ టిప్స్ ఆఫ్ ద ఇక్కడి నుంచి వచ్చి ఇక్కడ టచ్ అవుతుంది. షమ్ మళ్ళీ ఇది ఇట్స్ ద సేమ్ అగైన్, సమ్ సేమ్ లెఫ్ట్ హ్యాండ్, కాకపోతే ఇది లెఫ్ట్ హ్యాండ్ నుంచి చెయ్యాలి, ఎడమ చేతి నుంచి చెయ్యాలి. రైట్ ఫుట్, సమ్ రైట్ ఫుట్, రైట్ ఫుట్ అంటే కాళ్ళు ఎడం కాళ్ళు. హమ్ లెఫ్ట్ ఫుట్. జమ్ మూవ్ ద పామ్ ఫ్రమ్ ద చెస్ట్ టు స్టమక్. మూవ్ ద పామ్, పామ్ అంటే ఇది చెస్ట్ టు స్టమక్. షమ్ ద చెస్ట్ టు ద స్టమక్ బుర్ర పైకి. మీరు అడగచ్చు అయ్యా ఇంత చెప్పారు ఇదంతా చెప్పారు బాగానే ఉన్నది అర్థమైంది, మన శబ్దాలు ఒక శబ్దం వస్తుంది అంటే సంగీతపరంగా కానీ
నటనార్ కానీ ఒక నటవాంగ్ పాడేటప్పుడు ఎక్కడ ఎక్కడ టచ్ అవుతాయి అనేది నేను చూపించాను. ఇది ప్రాక్టికల్గా నాట్యంలో జరిగే క్లాసికల్ డ్యాన్స్లో, అది మోహిని అట్టం అవ్వచ్చు, భరతనాట్యం అవ్వచ్చు, కూచిపూడి అవ్వచ్చు, ఏదైనా అవ్వచ్చు, ఈ శబ్ద ప్రకరణ ద్వారా మనలో 72,000 నాడీలు ఉంటాయి. ఆ నాడీ వ్యవస్థలో 16,500 నాడీలు ప్రచోదనం అవుతాయి. ఎప్పుడైతే నాట్యం మొదలు పెడతారు అది ఎన్నేళ్ళు ప్రాక్టీస్ చేయను. ఇది ప్రాక్టికల్గా జరిగేది. ఇదేంటి, ఇది ప్రకృతమైన భాష. దీన్ని సరళీకృతం చేయడానికి మనకి ఈ 108 కర్ణాలు ఏవైతే ఉన్నాయో ఆ ముద్రల ద్వారా పెడుతూ మనం చేస్తున్నాం. అది అక్కడ అర్థం చేసుకోవాల్సింది. ద పాయింట్ ఈజ్ ద 108 కర్ణాస్ విచ్ ఆర్ దేర్ ద వెరీ బేస్ స్టడీ ఫర్ ఆల్ ఆఫ్ దీస్ ఫర్ దాట్ వెరీ ప్రిన్సిపల్ ఆర్ ఫర్ దాట్ వెరీ కైండ్ ఆఫ్ థింగ్ ఫినామినా టు హ్యాపెన్ దట్స్ వేర్ ద ఎనర్జీ ఈస్ రిలీజ్డ్ వెన్ దీస్ కర్ణాస్ ఆర్ పర్ఫార్మ్డ్ ద ప్రాక్టికల్ ఫినామినా వెరీన్ యూ అప్లై ఆల్ ద ముద్రాస్ అండ్ వాట్ ఎవర్ ఇట్ ఈస్ యూ పోస్ట్రేట్ ఇన్ ద you know a form which is beautiful, I agree, but the very phenomena or the very practical application is to activate 16,500 primordial nadis out of 72,000 nadis in our body. We need to understand this. बात को समझो. हमारे में बहत्तर हजार नाड़ी रहते हैं. उसमें से 16,500 नाड़ी जो है एक्टिवली मूव होते हैं और ये जो मुद्रा जो है 108 करना जो दिखाया गया है 108 करना में रखा गया है. बात को समझो. द पॉइंट इज दिस 108 करनास आर बेस्ड ऑन द प्रैक्टिकल एप्लीकेशन ऑफ द साउंड मॉड्यूलेशन दैट हैपेंस which comes either from the by way of singing or by way of instruments. ఈ యొక్క 108 కర్ణాల్లోని ముద్రలు పెట్టేవి, ఈ చారీలు, భావాలు, అనుభవాలు ఇవన్నీ యాక్టివేట్ అవడానికి కారణం ఎక్కడి నుంచి వస్తుందంటే మనకి మూలం ఈ ఈ యొక్క ముద్రలు, ఈ శబ్ద ప్రకరణ. అదే ప్రకృతమైన భాష. అది సరళీకృతంలోని ఒక శబ్దం పరంగా వస్తుంది. దానికి ఎగ్జాంపుల్ ఏంటంటే ప్రభుం ప్రాణనాథం విభం విశ్వనాథం జగన్నాథనాథం సదానందభాజం భవద్భవ్యభూతేశ్వరం భూతనాథం శివం శంకరం శంభుమీశానమీడే గలేరూఢమాలౌ తనౌ సర్పజాలం మహాకాలకాలం సదానందభాజం
भवद्भव्यभूतेश्वरं भूतनाथं शिवं शंकरं शंभुमीशानमीडे गिरीन्द्रात्मजा संगृहीतार्गदेहं गिरौ संस्थितं सर्वदापन्निगेयम् प्रसन्ने वसन्तं मनोजं दहन्तं शिवं शंकरं शंभुमीशानमीडे गंगातरंगरमणीयजटाकलापौ गौरीनिरन्तरविभूषितवामभागं नारायणत्परं मतंगहारं वाराणसी पुरपतिं भज विश्वनाथ तेजोमयं सगुण निर्गुणमद्वितीयं व्यासं वशिष्ठन इलाग वस्तुन्नमाट मनकि ऐगिरि नंदिनि नंदित मेदिनि विश्व विनोदिनि नंदिनुते गिरिवर विंद शिरोदिनि वासिनि जिष्णु विलासिनि जिष्णुनुते भगवति हेशिति कंठ कुटुंबिनि भूरि कुटुंबि भूरि कृते जय जय हे महिषासुर मर्दिनि रम्य कपर्दिनि शैलसुते गंगातरंग रमणीय जटाकलापौ गौरी निरंतर विमूषित वामभागं नारायणत्परं मतंगहारं वाराणसी पुरपतिं भज विश्वनाथं तेजोमयं सगुण निर्गुणमद्वितीयं इकड़ेनु ఇవన్నీ చెప్పడం కారణం ఏంటంటే నేను ఒక పాట ఒక లయబద్ధంగా పాడడానికి ప్రయత్నించాను. నేను ప్రయత్నించినప్పుడు అందులో శబ్దాలు నా దేహంలోనే కాదు, యాక్టివేట్ చేయట్లేదు. ఆ శబ్దం ఒక ప్రకరణ డాన్స్ చేసేవాడికి కూడా వెళ్తుంది. అక్కడ వెళ్ళేటప్పుడు యాక్టివేట్ అవుతుంది, అది అక్కడ అర్థం చేసుకోవాల్సింది. ద పాయింట్ ఈస్ సారీ అబౌట్ దట్ ద పాయింట్ ఈస్ ఐ వాజ్ ట్రైంగ్ టు ఎగ్జిబిట్ ఎ వెరీ సింపుల్ పాయింట్ ఓవర్ హియర్. ఐఎమ్ మాడ్యులేటింగ్ దీస్ సౌండ్స్ విత్ రెస్పెక్ట్ టు ద మాత్రికాస్ ఓవర్ హియర్. ఇఫ్ యూ రియల్లీ సీ ప్రభుం ప్రాణనాదం ప్రా భూ మా నా నా ధం, ఇఫ్ యు సీ ఆల్ ఆఫ్ దోస్ సౌండ్స్ ఆర్ దేర్. విభుం విశ్వనాథం విష్ వ నా ధం ఐ ఐ గిరి నందిని నందిని నీ నందిని ది ఈ ఐ గిరి నందిని విశ్వ వినోదిని నందినుతే గిరివర వింద శిరోధిని వాసిని జిష్ణు విలాసిని జిష్ణునుతే భగవతి హేషితి కంఠ కుటుంబిని భూరి కుటుంబిని భూరి కృతే జయ జయ హే మహిషాసుర మర్దిని రమ్య కపర్దిని శైలసుతే. త్రయంబకం యజామహే సుగంధిం పుష్టివర్ధనం పూర్వారుకమివ బంధనాత్ మృత్యోర్ముక్షీయ మామృతాత్.
like this, if we really see the modulation happens. If you ikkada chuste nenu shabdanni oka chotu penchenu oka chotu tagginchenu తగ్గించిన తర్వాత నాలోని ఈ 16,500 నాడీలు ఏవైతే ఉన్నాయో అవి యాక్టివేట్ చేశాను. ఇఫ్ యూ రియల్లీ సీ ఐ హావ్ యాక్టివేటెడ్ దోస్ 16,500 నాడీస్ అండ్ ద సేమ్ థింగ్ ఐఎమ్ ట్రయింగ్ టు డూ విత్ ద డాన్సర్. ఆ దేఖేంగే తో ఏ గానా జో మేనే ఏ జో బోల్ మేనే బోలీ హై ఏ మాత్రిక జో హై उसको मैं एक्टिवेट कर रहा हूँ अपने तन में. 16,500 नाड़ी, बात को समझो, बहुत गहराई वाली बात है. इट्स अ वेरी डीपर मीनिंग इन इट. चाला अंतरार्थम उंदी दांट्लो. इदे रागम परंगा पूछो न कैसे मैंने रैन बीता एक पल रोए एक पल गाए. महमूद रफी मन इकड़ा ने महमूद रफी गुरिंची एसपी बालसुब्रमण्यम गुरिंची ने चप्पल येसुदास गुरिंची एंदुकंटे वाळ्ळु ఈ శబ్ద ప్రకరణ ఎంఎస్ సుబ్బలక్ష్మికి ఎంఎస్ సుబ్బలక్ష్మి కూడా చెప్పాలి. ఎందుకంటే వాళ్ళు ఈ మాత్రిక న్యాసాలు సరిపడ్డారు. ఒక భావం అర్థం చేసుకుని దాన్ని చూపించారు. ఇది అక్కడ అర్థం చేసుకోవాల్సింది. బాత్కో సమ్జో, kindly forgive me, I am not a very good singer, but still as an example I just tried to show how exactly the modulation works out over here. ఇక్కడ నేను పాట, నాకు పాటలు పాడటం రాదు, చేత కాదు, నేను నేర్చుకోలేదు కూడా. ఇక్కడ నేను శబ్ద ప్రకరణ ఎలాగొస్తుంది చూపించడానికి మాత్రమే నేను అది నేను చేశాను. మే కోయి ప్రొఫెషనల్ యా ట్రైన్ సింగర్ నహీ హూ, లేకిన్ శబ్ద కైసే అప్నే తన్ మే దిఖాతా హై ఉస్కో మేనే సమ్జాయా. కృపయా కర్కే క్షమా కీజియేగా, దయచేసి నన్ను క్షమించండి చిన్నవాళ్ళలాగా. కైండ్లీ ఫర్గివ్ మీ ఇన్ కేస్ I have sung anything wrong. Thus I conclude this video with a positive note. Stay blessed. Have a blissful life. May the Guru's grace be with all in global citizens. Have a nice day ahead. At the same time, as a closing note, in tantra and mantra, these sound modulations, these sounds play a key role, and this is what is called tantra. Tantra is not about black magic or whatever it is, or vashikarna or whatever. Tantra ante shrodra shaktilono malle క్షుద్రశక్తులు మళ్ళీ వశీకరణం అది కాదు. తంత్రం అంటే ఈ శబ్ద ప్రకరణ మనం ఎలా చేస్తాం, ఏం చేస్తాం, ఇది ఎలా వాడుతుంది చేస్తాం. ఇది నేను నా నెక్స్ట్ వీడియోలోని ఎక్స్ప్లెయిన్ చేస్తాను ఏంటి, ఎలా ఉంటుంది, ఏం ఉంటుంది. టిల్ దెన్ స్టే బ్లెస్డ్, హ్యావ్ బ్లిస్ఫుల్ లైఫ్. మే ద గురుస్ గ్రేస్ బీ విత్ ఆల్ and have a nice day ahead. Uchishta Bharata.